3번. 사랑을 다하여 사랑하였노라고. 정작 할 말이 남아있을 때 당신은 이미 남의 사랑이 되어 있었다. 불러야 할 뜨거운 노래를 가슴으로 죽이며. 까먹었다. 불러야 할 뜨거운 노래를 가슴으로 죽이며 다섯 손가락 끝을 잘라 핏물 오선을 그려 혼자라도 외롭지 않을 밤에 울어버리라. 울어서 멍든 눈을 기울여 미워서 미워지도록 사랑하리라. 한 잔은 떠나는 너를 위하여, 한 잔은 이미 초라해진 나를 위하여, 그리고 한 잔은 너와 나의 영원한 사랑을 위하여. 중간에 살짝 멋있다. 너시 같다. 그치? 넷이다. 사슴도 되게 좋은데, 그치? 그렇지. 오가지가 길어서 슬픈 짐승이 언제나 언제나 잠자는 반말이 아니야. 관이 향기로운 나는 무척이나 높은 족속이었나 보다. 그게요. 안 들려. 높은 족속이었나 보다. 뭐 까먹고 멍멍 기억에 지향길에서 겨울 속인가 물 속에 제 모습을 들여다보곤. 그런데 까먹네. 그래도 확실히 어렸을 때 외운 시들이 그래도 기억에 남지. 그때 열심히 외우고 있지. 사실 지금이 나는 진짜 김상과 박란시인 시 중에 응? 내 다리 소바니에 죽한 그릇 타도 물고 저 산천이 비치니 주인이여 나답다 말하지 마오. 나는 그 산천을 좋아한다 라고 하는 시가 있어. 네. 너무 가난해서 어느 집에 가서 죽한 그릇 얻어먹으니까 쌀이 너무 없으니까 죽이 너무 묽으니까 저 산천이 비친 거야. 응? 그래도 주인이 부끄러워하지 말라라는 응? 역시 김사과 아니야? 김사과 김사과 박랑시인이 그 전라도 화순에 우리 고향에 반해가지고 거기에서 돌아가셨대. 그 이서 적백이 정말로 아름답거든. 그 암벽이 절벽이야, 적벽이야, 거기가 이서 적벽인데 너무나도 멋있어. 거기 배를 돛단배가 있고 그 모래사장에서는 항상 그 노래와 춤을 추는 그 화전한다라는 그런 관광객들이 와가지고 장구 치고 노래 부르고 맨날 막걸리 먹고. 그러니까 김사과 씨 거기에 딱 어울렸던 것 같아. 그치? 풍류. 박랑시인 김사과. 그런 정서예요. 정서하고 어울렸던 것 같아. 되게. 행복시를. 거의 한 열 번을 갔다 그러더라고. 언니 거기를. 행복시를 읽어볼게. 읽어줘. 언니 시가 참 좋더라. 유치한 시인의 행운을 다 외웠었는데 네가 다 외웠어. 다 외웠어. 지금 보니까 다 외웠겠어. 이거 엄청 내가 외웠거든. 좋아해가지고. 사랑하는 것은 사랑을 받는 이보다 행복한 아니라 오늘도 나는 에메랄드빛 하는 영혼이 내다. 진짜 오랜만이다. 우체국 창문 앞에서 너에게 편지를 쓴다. 행기를 향한 눈으로 숱한 사람들이 지각기 한 가지씩 생각에 족한 얼굴로 와서 총총히 우표를 사고 전보지를 받고 먼 고향으로 또 그리운 사람 되고 슬프고 즐겁고 다정한 사연들을 보내나니 세상의 고달픈 바람결에 시달려 나부끼고 더욱더 의지 삼고 피어 흐크러진 인정의 꽃밭. 예뻐? 너와 나의 애틋한. 넌 나의 천사. 호박을 열련하는. 이쪽으로 정확히 보여줘봐. 나비비 꽃인지도 모른다. 사랑하는 것은 사랑을 받는 이보다 행복한 아니라. 오늘도 나는 너에게 편지를 쓰나니 그리우니여 그러면 아니여. 설령 이것이 이 세상 마지막 행사가 될지라도 사랑하였으므로 나는 진정 행복하였네. 어머. 그런가 진짜? 우리 완전 시화전이네 오늘 아침에. 사랑하였으므로 나는 진정 응? 행복하였을까요? 메리 크리스마스 날 완전히 우리
하나도 아닌 부분 같은 부분은 그렇지. 진짜 사랑하는데 행복 안 할 수도 있대. 어느 누가 그런 말하고 말도 안 돼. 모든 거를 그럴 수도 있을 것 같아. 긍정적으로 생각해야 돼. 그건 부정적인가 보니. 그러면 사랑하는데 행복하지 않대. 사랑은 행복하지. 사랑은 아름답고 행복하지. 뭔가 잘못된 사랑을 해서 행복하지 않는 걸까? 그런 생각이 들던데. 잘못된 만남이 그럴 것 같아. 행복하지는 않다는. 사랑은 하지만 난 그 말에 꽂히더라고 갑자기. 그럴 수도 있겠다. 사랑하는데 왜 행복하지 않아? 사랑하는데 행복하지 않는다고? 사랑하는데 행복하지는 않대. 그 말에 되게 난 말이 안 된다고 생각했는데 그럴 수도 있겠다 싶어. 뭔가 이룰 수 없는 사람? 하면 안 되는 사람? 뭐 그런 사람도 있잖아. 그러면 행복하지 않을 수도 있지. 짠짠. 사랑하였으므로 행복하였느라 이걸 정해야 돼. 그러니까. 아, 이름 없는 여인이 되어 한번 해볼까? 그걸 다 까먹었는데. 어느 조그마한 산골로 들어가 나는 이름 없는 여인이 되고 싶어. 초가지붕에 망나무를 올리고 상밭엔 오이랑 호박을 놓고 울타리는 들장 위로 엮어 마당엔 하늘을 마음껏 들여놓고 기차가 지나가 버리는 마을 논양품에 수수엿을 녹여먹으며 때 좋은 사람과 여우 남은 산골 이야기를 하면 부엉이가 우는 밤에도 내사 외롭지 않겠어. 까먹었고 여왕보다 더 행복하겠어. 나도 이름 없는 여인 돼서 그렇게 살고 싶은데 속세에 너무 때가 묻어서 안 되네. 너는 원래 옛날부터 서울 불빛이 좋다 그랬어. 그치? 그러니까 사람이 마음하고 현실은 다른 것 같아. 그치? 그럼 현실은 내 모습. 그 소양강에서 나오면 언니 불빛이 많으면 자기를 반겨주는 것 같다고 국화 옆에서 서정주 한 송이의 국화꽃을 피우기 위해 봄부터 속적새는 그렇게 혼나보다. 한 송이의 국화꽃을 피우기 위해 천둥은 먹구름 속에서 그렇게 혼나보다. 그립고 아쉬움의 가슴 조이던 먼 젊음의 뒤안길에서 이제는 돌아와 거울 앞에선 내 누님 같이 생긴 꽃이여. 노란 내 꽃잎이 피려고 간밤에 무서리가 저리 내리고 내게는 잠도 오지 않았나 보다. 아, 이 시도 참 내가 좋아했는데. 목하게 돼서. 그런 건 옛날 시가 참 서정적이요. 또 있다. 기다림. 비 그치고 그대 오지 않으니 내 손끝 비닐 우산 한 자로 왜 이리 쓸쓸한가. 끝. 경이야 나룻배 해줘. 나룻배. 나룻배? 응. 나룻배라는 시가 있나? 나 그거 있어. 나그네. 강나루 건너서 밀밭길을 구름에 달가듯이 가는 나그네. 술 익는 마을마다 타는 저녁놀. 여기 다 까먹었지. 그걸 다 외웠었는데. 아, 까먹었어. 왜 까먹었지? 내가 다 외웠는데. 좀 이따 했지? 뭐래? 뭐래는 기억? 밤나루 건너서 밀밭길을 구름에 달가듯이 가는 나그네. 술 익는 마을마다 타는 저녁놀. 남도 산대니 밤나루 건너서 밀밭길을 구름에 달가듯이 가는 나그네. 아, 그걸 죽어도 까먹네. 작년에 언니 우퍼눕 갔다 왔다고 얘기했지? 어디를 갔다 왔다고? 창녕 오픈업. 창녕?
내가 거기 가가지고 완전 홀딱 진짜 늪에 빠졌잖아 완전히. 사랑하였으므로 할 때 철자를 뭐라고 쓰니? 으므로 이렇게 쓰는 거야. 그렇지. 하였으므로. 사랑하였으므로. 고기가 역겨워 가실 때에는 그게 진달래 없이 고인 보내드리 못한 우리가 영변이 낙산 진달래 꽃 아름다다 가실 길에 뿌리옵니다. 나보기가 역겨워 가실 때에는 죽어도 아닌 눈물이 어머 내가 그거 내가 있잖아 이거 내가 신년 아야 노래 경아야 내가 신년상 가는 아니 가는 길에 지폐를 깔아드리려 지폐. 사랑하는 님 가시는 길에 지폐를 깔아드리오리다. 너무 좋은데? 지폐를 깔아드리오리다. 박광식 지폐를 깔아서 보냈잖냐.